কিতার জানি অভাব। আসলে অভাব কার কিতার জানাইবা। আমার হয়তো শীতর কাপড়র অভাব। শীতর কাপড় কিনিলিছইন নি, কিনার প্রস্তুতি নিরা নি? এখন হয়তো, যেহেতু এখনো গরম পুরা পুরোদমে শেষ অইছে না, কম দামে পোশাক লইলিতা পারবা শীতর লাগিন, আর শীতর সময় পরতা পারবা। না গত বছরর পোশাক দি চালাইলিতা, একটু জানাইবা। দর্শক, সিলেটর রাজধানী খ্যাত জিন্দাবাজার তনে যুক্ত অইছি। সামনে দ্বিতীয় লন্ডন সিলেটের জিন্দাবাজারের রাজপথ। মুহূর্তেই যাচ্ছে শত শত গাড়ি। মানুষ সারাদিনের কর্মব্যস্ততা শেষে বাড়ি ফিরছেন। সন্ধ্যা হলেই আমার শীত লাগে, আপনারার কিতা শীত লাগে নি একটু জানাইবা। যারা আমরার লগে আছইন, মানুষ কর্মব্যস্ত জীবন শেষে কিন্তু শহর থেকে মানুষজন বাড়ি ফিরছেন, আর আমরা লাইভে আছি। আসলে আবহাওয়া অধিদপ্তর থেকে যা জানানো অইছে এখন পর্যন্ত, যে সেপ্টেম্বরের শেষ পর্যন্ত মৃদু তাপমাত্রা, অর্থাৎ মাঝারি গরম লাগবে, তবে বৃষ্টিও হবে বিভিন্ন জায়গায়, দমকা হাওয়া সহ বৃষ্টি। আর অক্টোবরের শুরু থেকে শীত শুরু অইযিবো, এর লাগিন আগেউ শীতর কাপড় লইলিতাও মেসেজ দিলাইয়ার। তো যারা বিভিন্ন জায়গা তনে আছইন, কিতা অবস্থা, ভালা আছইন নি, ই জায়গা চিনরা নি, আর আমার সালাম নিবা, আসসালামু আলাইকুম। কিতা অবস্থা, সময় কিলা যার জানাইবা। আমি কমেন্ট পড়ার আশা করি। আর আমার সাউন্ড ঠিক আছে নি, আপনারা শুনতা পাররা নি, অবশ্যই জানাইবা কে কুন জায়গা তনে, বিশ্বের কুন দেশ তনে আপনে আমার লাইভ দেখরা, অবশ্যই আপনে জানাইলিতা। আমি প্রথম কমেন্টর অপেক্ষা করিয়ার, কে প্রথম কমেন্ট করইন আমি দেখতাম চাইয়ার, দেশ তনে না বিদেশ তনে, আর কে সৌভাগ্যবান পুরুষ অথবা নারী যে প্রাইম সিলেটর প্রথম কমেন্ট করবা বা আমি পড়তাম পারমু। হালিমুদ্দিন রাজীব, আমার মায়ার ভাই বিদেশ তনে। ভাই, আমার লাগি লও বা, তুমরা তো বিদেশ, গরম লাগে নি তুমরার, শীত লাগে নি? ফাহিমুদ্দিন, ঠিক আছে ভাই, ধন্যবাদ। তো যারা আমরার লগে আছো, শীত শীত ভাব, কিন্তু সন্ধ্যা অইলে শীত লাগে, আপনারার শীত লাগে নি জানাইবা। প্রত্যেকে কমেন্ট করবা, এরিয়ার ভাইয়াইন্তর কমেন্ট একটু দেখতাম চাইয়ার। যারাউ আমার লগে বিভিন্ন জায়গা তনে আছইন, কমেন্ট করবা, আর শেষ পর্যন্ত আমার লগে থাকার চেষ্টা করবা। দেখা যার নি জিন্দাবাজার পয়েন্ট চিনইন নি, ই জায়গাত আইছলা নি, ই জায়গা চিনইন নি? দ্বিতীয় লন্ডন সিলেট, আমরার জন্মভূমি, প্রিয় মাতৃভূমি এই সিলেট। সিলেট আইলে, সিলেট দেখলে মন ভরি যায়, সিলেট যে আইন, সিলেটর প্রেমো পড়ি যাইন। তো যারা বিভিন্ন জায়গা তনে আছইন, অবশ্যই কমেন্ট করবা আর আপনার মূল্যবান মতামত জানাইবা, আমরার লগে থাকবা। চতুর্দিকে রাস্তা, একদিকে পূর্ব জিন্দাবাজার, অপরদিকে বন্দরের রাস্তা, একদিকে আম্বরখানার রাস্তা, অপরদিকে ব্লু ওয়াটারের পাশ হয়ে ওই যে মির্জা জাঙ্গালের রাস্তা। বিভিন্ন জায়গা থেকে যারা আছেন, অনেক ভাই আমার সাথে যুক্ত, একটু কমেন্ট করে নেবেন। কেমন আছেন আপনি? নুরুল আলম ভাই, শীতর অপেক্ষায় আছি। ও ভাই, গরমের সময় আমরা শীতরে মিস করি, আর শীতর সময় আমরা গরমরে মিস করি। অর্থাৎ শীতর সময় সূর্যের তাপ আমরা মিস করি, আর গরমের সময় কিন্তু আমরা সেই শীতরে মিস করি। আমরার চাহিদার শেষ নাই, অভাবের শেষ নাই। আর এই অভাবের জিন্দেগি লইয়াও কিন্তু পরপারো পাড়ি জমাইল লাগবো। আল্লাহ তাআলায় যে অবস্থাত রাখছইন, যেলা রাখছইন, আমরা শুকরিয়া আদায় করি, আলহামদুলিল্লাহ। অর্থাৎ যা দিছইন আলহামদুলিল্লাহ, যা পাইছি আলহামদুলিল্লাহ, যা পাইছি না তা আমার ভাগ্যে নাই, যা পাইছি তা আমার ভাগ্যে আছিল। আর তকদিরের উপর আমরা বিশ্বাস রাখতাম অইবো। একটু কমেন্ট করবা, যত ভাইয়াইন আমার লগে লাইভো যুক্ত আছইন বিভিন্ন জায়গা তনে, ভালা আছইন নি? ক্যামেরার সামনে যে রাস্তা, ইটা অইলো আম্বরখানার রাস্তা, সুজা আম্বরখানা অইয়া সিলেট টু ভোলাগঞ্জ মহাসড়ক। অপরদিকে অউ রাস্তাটা, একটু যদি ঘুরাই, এই রাস্তাটা অইলো পূর্ব জিন্দাবাজারের রাস্তা, পূর্ব জিন্দাবাজার। অপরদিকে হচ্ছে বন্দরের রাস্তা। ও সাইড একটু দেখাতে চাই। সারাদিনের কর্মব্যস্ততা শেষে মানুষজন কিন্তু বাড়ি ফিরছেন। হ্যাঁ, আমার লগে জানাইবা যারা আছইন যে আপনারা শীতর কাপড় কিনিলছইন নি তা জানাইবা অবশ্যই। আর ভালা আছইন নি, কুন দেশ তনে দেখরা, দেশ তনে দেখরা না বিদেশ তনে দেখরা? রাত্রে বেলা কিতা শীত লাগে নি? জানাইবা কতটুকু শীত লাগে। হালিমুদ্দিন রাজীব ভাই, একটা গান যদি শোনা, অনেক খুশি অইতাম। যারা আমরার লগে আছইন, সাব্বির ভাই, আলহামদুলিল্লাহ ভাই, কিতা অবস্থা ভাই, শীত লাগে নি? আমার তো শীত লাগে। লাইভটা শেয়ার করবা যাতে যারার শীত লাগের আর যারা জানতা চাইরা আপডেট জানতা পারবা যে সেপ্টেম্বরের শেষ পর্যন্ত, এই যে 2-3 দিন বৃষ্টি অইছে, ইলা মৃদু তাপমাত্রা, মানে কি মাঝারি গরম লাগবো আর ইলা বৃষ্টি অইবো। আর অক্টোবরর শুরুর দিকে শীত লাগা শুরু অইযিবো, এরলাগি শীতর পোশাক লইলিতায় কিন্তু। আর আমি শুরুত কইছিলাম শীত শীত ভাব, কিসের জন্য অভাব, মানে শীতর কাপড়র অভাব আমার, আর আপনারার কিতার অভাব জানাইবা। মির্জা জাহিদ হাসান ভাই, সিলেটর সবতা চিনি, এখন সিলেটর খবর কিতা অখানতা জানাউক্কা। ভাই, হকার মুক্ত সিলেটরে করা অইছিল, এখন আবারও দেখা যার হকারিরা রাস্তায়। আর হকারিরা রাস্তাত থাকলে যানজট লাগে, নানান সমস্যা অয়। ইটার স্থায়ী একটা সমাধান দরকার। অর্থাৎ আজকে দেওয়া অইবো, কালকে তারা আইয়া বইবো, 1 ঘন্টা আগে দেওয়া অইবো, পরে আইয়া বইবো। আর দেওয়ার, মানে পুলিশ আসবে, চলে যাবে, পুলিশ গেলে আবার তারা চলে আসবে। এর স্থায়ী সমাধান জানি কোথায়, আল্লাহ তাআলা জানেন। সিলেট ঘুরিয়া দেখলাম যে হকারিরা রাস্তার পাশে আছে, আর তারারে উৎখাত কিভাবে করা যায়, করলে তাদের পুনর্বাসন কিভাবে করা যায়, আর এ নিয়ে কি মন্তব্য আপনাদের, অবশ্যই জানাবেন। যারা আমাদের সাথে আছেন, তাহমিদ হাসান তাসকিন সালাম দিছইন, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম মামা, আসসালামু আলাইকুম, ভালা আছইন নি? ব্যস্ততম জিন্দেগি আমাদের, সারাদিনের কর্মব্যস্ততা শেষে শহরমুখী মানুষজন বাড়ি ফিরছেন। জিন্দাবাজার থেকে সন্ধ্যার পর লাইভে যুক্ত হয়েছি। এনামুল হক, শীত শীত ভাব লাগের। জি ভাই, আমারও তো শীত লাগের, সন্ধ্যার পরে কিন্তু পুরা শীত লাগে। রাত্রে আমি ফ্যান চালাই না কইলেও চলে। আব্দুল নূর, সিলেট কাজীটুলা থেকে, ধন্যবাদ ভাই, আসসালামু আলাইকুম। ধন্যবাদ হালিমুদ্দিন রাজীব। কিতা অবস্থা, কত তাপমাত্রা, যে দেশো আছো কত তাপমাত্রা, এখন কয়টা বাজে জানাইবা। এসডি ইমন, শীতের অপেক্ষায় আছি। ও, শীতের অপেক্ষায় হকলউ। যারা আমরার লগে বিভিন্ন জায়গা তনে আছইন, অবশ্যই আপনার মূল্যবান মতামত জানাইবা, একটু আগুয়াইয়া দেখাইবা যাতে সুন্দরভাবে দেখাইল যায়। দেখো আইয়া যে সুন্দর আমরার সিলেট শহর, দেখো আইয়া যে সুন্দর আমরার সিলেট শহর, হকল বায় আমরার সিলেট অইলো নাম্বার ওয়ান ভাইরে, হকল বায় আমরার সিলেট অইলো নাম্বার ওয়ান। আহা কি যে রূপবান এই সিলেটের গুণগান, শেষ অইতো নাইলা শত গান গাইলে। ও সাইড সুন্দর লাগে, ও সাইড দেখাও। দেখো আইয়া যে সুন্দর আমরার সিলেট শহর, দেখো আইয়া যে সুন্দর আমরার সিলেট শহর, হকল বায় আমরার সিলেট অইলো নাম্বার ওয়ান ভাইরে, হকল বায় আমরার সিলেট অইলো নাম্বার ওয়ান। আহা কি যে রূপবান এই সিলেটের গুণগান, শেষ অইতো নাইলা শত গান গাইলে। আমরার সিলটর মাটি, অলি উলামার ঘাটি, শাহজালাল শাহ পরান রে কে না চিনে। আমরার সিলটর মাটি, অলি উলামার ঘাটি, শাহজালাল শাহ পরান রে কে না চিনে। শান্তিতে যায় মন ভরি, দেখলে সিলেট নগরী। শান্তিতে যায় মন ভরি, দেখলে সিলেট নগরী। মানষে কইন বাংলাদেশর লন্ডন ইখান ভাইরে, মানষে কইন বাংলাদেশর লন্ডন ইখান। আহা কি যে রূপবান এই সিলেটের গুণগান, শেষ অইতো নাইলা শত গান গাইলে। দেখো আইয়া যে সুন্দর আমরার সিলেট শহর, দেখো আইয়া যে সুন্দর আমরার সিলেট শহর, হকল বায় আমার সিলেট অইলো নাম্বার ওয়ান ভাইরে, হকল বায় আমরার সিলেট অইলো নাম্বার ওয়ান। আহা কি যে রূপবান এই সিলেটের গুণগান, শেষ অইতো নাইলা শত গান গাইলে। আমরার সিলটর মাটি, অলি উলামার ঘাটি, শাহজালাল শাহ পরান রে কে না চিনে। শান্তিতে যায় মন ভরি, দেখলে সিলেট নগরী। শান্তিতে যায় মন ভরি, দেখলে সিলেট নগরী। মানষে কইন বাংলাদেশর লন্ডন ইখান ভাইরে, মানষে কইন বাংলাদেশর লন্ডন ইখান। আহা কি যে রূপবান এই সিলেটের গুণগান, শেষ অইতো নাইলা শত গান গাইলে। দেশর উন্নয়নে ভাই সিলটর তুলনা নাই, সিলেট পরিচিত দেশ বিদেশে। চা বাগান আর গ্যাসর খনি, সিমেন্ট আর সার কোম্পানি, চা বাগান আর গ্যাসর খনি, সিমেন্ট আর সার কোম্পানি। দেশপ্রেমী মানষে ভরা সিলেটর ময়দান ভাইরে, দেশপ্রেমী মানষে ভরা সিলেটর ময়দান। আহা কি যে রূপবান এই সিলেটের গুণগান, শেষ অইতো নাইলা শত গান গাইলে ভাইরে। আহা কি যে রূপবান এই সিলেটের গুণগান, শেষ হইতো নাইলা শত গান গাইলে। রায়হান ভাই, রুমান ভাই, ইমন ভাই, সাব্বির ভাই, হালিম, স্নেহের ভাই, জুয়েল আহমেদ ভাই, প্রত্যেকরে আমি ধন্যবাদ জানাইয়ার। বেশি সময় নাই, জাস্ট আপডেট দিলাম। শীত লাগের আমার, আপনারার লাগের নি? শীতর কাপড় কিনছইন নি, কিনবা নি, কিতার অভাব মনে কররা এই শীতো? আর শীতর অপেক্ষাত আছইন নি না শীত দরকার নাই, জানাইবা। আর দ্বিতীয় লন্ডন এই সিলেট, আমার জন্মভূমি, আমার মাতৃভূমি, প্রিয় বাংলাদেশ। আর তার থেকে আরও প্রিয় নগরী এই সিলেট। এই সিলেটে আমার জন্ম, সিলেটের কোম্পানীগঞ্জ উপজেলার ঐতিহ্যবাহী বর্ণি গ্রামে আমার জন্ম। আমি sky view market, Zindabazar পয়েন্টর তৃতীয় তলা তনে লাইভ করছিলাম। ভালা থাকবা, সুস্থ থাকবা। আর প্রত্যেকরে ধন্যবাদ জানাইয়ার, আমার সালাম নিবা, আর দোয়া করবা, সাপোর্ট করবা, ভালা কাজ করিয়া যেন, ভালা বিষয় তুলিয়া, সত্য তুলিয়া, আপনারারে যেন সব ধরনের নিউজ সিলেট তনে উপস্থাপন করতাম পারি। পাশাপাশি আমরার গেছ তনে আপনারা বিনোদন পাইবা, খেলাধুলার লাইভ পাইবা, সামাজিক অনুষ্ঠানর লাইভ পাইবা, বিভিন্ন ধরনের অনুষ্ঠান লাইভ পাইবা। ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।